細狗不見了。 𠊎係好朋友，一隻打筋斗，兩隻走相逐。哇哈哈，哇哈哈，節目就愛開始啦！ 細姑，你仰般啊？ 大姑，𠊎个狗，𠊎个狗不見了。 莫噭，莫噭，莫噭，莫噭哦！你个狗打毋見咧？你有狗囉？ 著啊，𠊎有一隻狗。 你做麼會有一隻狗？ 係吾姆送𠊎个。 哦，恁仔，若个狗係麼个色啊？ 佢係一隻黃色个狗。 哦，黃色个狗，恁仔生來麼个樣呢？ 佢有四支腳。 狗做麼个有四支腳？ 哦，佢有兩個大耳公。 恁仔有恁大無？ 當大，當大。 哦。 佢吠䟘來當大聲哦。 有幾大聲啊？ 當大聲，當大聲。 哦，恁仔若个狗安到麼个名？ 佢个名安到雷公。 莫噭，莫噭，莫噭。𠊎同你共下去尋狗好無？ 有影哈？你替𠊎尋𠊎个狗啊？ 著啊，𠊎帶你去尋狗。 雷公。 咕咕咕！世界盡偉大个英雄Super Chicken來了！ 啊！有老鼠，有老鼠啊！該个超人佢兜來𢯭手啊！ 盡勇敢个Super Chicken，定著會完成佢个任務。 送分你一隻鳥。 鳥加油！𠊎尋著著咧，𠊎係兔，毋係老鼠。雷公！ 雷公！ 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 你們在找什麼東西啊？ 𠊎等在尋狗。 找狗？你們在找誰的狗呢？ 𠊎个狗。 啊，你的狗！小姑，你什麼時候養了一隻狗？ 今晡朝晨，吾姆送分𠊎个。 哦，那狗狗怎麼了？ 狗打毋見咧。 啊，那我來幫忙一起找狗狗。狗狗長什麼樣子呢？ 佢係一隻黃色个狗。 四支腳，兩個大耳公，佢名安到雷公。 雷公！ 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 雷公！你在哪裡？ 雷公！雷公！你到底在哪項啦？ 這係毋係若个狗啊？ 毋係。這毋係吾狗。 恁仔這係毋係若狗呢？ 毋係。這嘛毋係吾个狗。雷公，吾个狗，你到底在哪項啦？ 咕咕咕！世界盡偉大个英雄Super Chicken來了！ 啊！有老鼠，有老鼠啊！該个超人佢兜來𢯭手啊！盡勇敢个Super Chicken，定著會完成佢个任務。 送分你一隻鳥。 鳥加油！ 𠊎尋著到咧！𠊎係兔，毋係老鼠。救命啊！救命啊！ 細姑，你的狗找不到，我的青蛙送給你。欸，它還會打鼓哦。 勞瀝你，可是我要我的狗了。 啊。 欸，細姑，細姑，你个狗打毋見咧。𠊎个細熊送分你，佢還使得陪你消磨哦。 我不要，我不要，我要找我的狗啦！ 好啦，好啦，莫噭咧啦。𫣆等過來尋一擺好咧。 細姑，你在噭麼个呀？ 阿強姐，阿強姐，你有沒有看到雷公？ 雷公？雷公係麼人啊？ 啊， 細姑个狗啊。 細姑。啊，細姑个狗。細姑，麼个時節有一隻狗哈？啊，偷偷畜狗哈？𠊎來同阿姆講哦，哼！ 才沒有咧，係阿姆送𠊎个啦。 哈？阿姆，阿姆哪時送你這隻狗啊？𠊎做麼攏毋知哈？ 阿姆朝晨送𠊎个啦。 做麼係送分你啊？𠊎係阿姊呢，應該係送分𠊎呀。 𠊎哪會知啊？阿強姐，你替𠊎尋𠊎个狗好無？拜託你，拜託啦。 好啦，恁仔若个狗係生來仰般樣啊？ 佢係一隻黃色个狗，有四支腳，兩個大耳公，名安到雷公。 好啦，好啦，𠊎來同你尋看下啦。唉，做麼係送分細姑，毋係送分𠊎呢？ 雷公！ 同你好啊！ 阿強姐，你同阿雷公坐伙撇咧啦！ 啊，麼个呀？ 這隻係若个。 雷公！啊！ 佢同𠊎講。 哇，這兜魚當靚呢！ 哇，小姑，這魚好漂亮哦！ 係啊。喂，你是米奇姐姐，你好啊，你是我最喜歡的偶像耶！ 啊，真的嗎？小姑，我也好喜歡你哦！你是我看過最可愛的細鳥。 最可愛的細鳥？我不是鳥啊。 啊，你不是細鳥？啊，那你是最漂亮的鵝。 鵝？我不是鵝。 哈？你也不是鵝？啊，那你就是童話故事裡面的細鴨。 哼，我才不是小鴨子呢！ 啊，那你是？ 我是一隻雞，一隻可愛叫細姑个雞。哼！ 小姑，小姑，小姑！細黃狗，頭犁犁，一條流浪狗。臨暗天烏烏，又枵又無朋友，細黃狗，毋使愁，𠊎會好好摎你愛，照顧你，保護你，毋會再孤栖。細黃狗，頭犁犁，恬恬企在大路頭，無人惜，無人愛，佢係一條流浪狗。臨暗天烏烏，又枵又無朋友，細黃狗，毋使愁，𠊎會好好摎你愛，照顧你，保護你，毋會再孤栖。照顧你，保護你，毋會再孤栖。紅龜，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 𫣆係好朋友，一隻打筋斗，兩隻走相逐。哇哈哈，哇哈哈，朋友𫣆俚再會啦！感謝收看。